เช้าไง เขาเจ้าบอกว่า ข้าวโพด คาโลไม่ได้ไปค่ะ คาโลอยู่บ้านกับอาโลสองคน เขาเจ้าพิมพ์เขียนมาบอกว่า สวัสดีค่ะยายปุณ สวัสดี สวัสดีเพิ่นแล้ว สวัสดีอยู่ในนี่ สวัสดีเพิ่นแล้วแม่ เร็ว สวัสดีเป็นบ่ บ่ คำบ่ โอ้ย นักเลงเนาะ แม่มีคนอยู่ในนี่ 1,000 กว่าคน บักหลายเลย ปาดโธ่ เนี่ย เขาเอาเบิ่งยายปุณอยู่เนี่ย 1,000 กว่าคน อีกว่า 1,000 กว่าคนน่ะ ว่าหลาย บักหลายเลยเด้ ต้องกินข้าวโพดทุกคน แม่กำลังกินอยู่ ถึงบ้านแล้วใช่ ใส่ว่าใส่หลักขนมเอามากินแล้วแม่ คุณยายเป็นอัลไซเมอร์นะคะ ทุกคน จำลูกจำหลานบ่ได้ แล้วก็เว้าบ่ เขาเอิ้นว่า แล้วจำบ่ได้ว่าความเว้าความหยังจั่งซี้ จำบ่ได้ เรียบเรียงบ่ได้ เออ แล้วเรียบเรียงคำเว้าบ่ได้อะทุกคน แล้วก็ สิแบบ เมื่อวานนี่ เว้าผิดเว้าถูก อาบน้ำแล้ว ให้ใส่เสื้อผ้าเอง ใส่เสื้อได้ บัดนี้พอกางเกงว่า สิใส่เอง แต่ยื่นให้แม่ สิใส่เอง แม่เลยว่า สิใส่เองก็ใส่เองติ บ่แม่น สิใส่เอง ก็เลยว่า ให้ข่อยใส่ให้แม่นบ่ หัวเราะเจ้าของสะอุกสะอุย ว่าสิว่าจั่งซั่นล่ะ มันนั่งเว้าบ่ถูกพะนะ สีผมสวย ขอบคุณค่ะ ยายปุณคือโซกสดใสแท้มื้อนี้ แม่นบ่ สดใสบ่ สดใส เอามาฮอดนั่งกินข้าวโพดเลย แซ่บหลาย เราแกะกินพร้อมเด้ เรา แม่น เราบ่ได้แห่นกินคือกูเด้ กูแห่นจนว่า พูด คือแกะกินเป็นวะ แกะกินเป็น หนูกัดแห่นเลย มันก็แซ่บเนาะ นี่หนูกินแบบนี้ หนูกินแบบนี้ อันนี้คือส้มแกะแท้ อันแซ่บๆ แม่ ข้าวโพดหวานก็แซ่บ นี่ ไม่ง่าย หนูกินแบบนี้ โคราชเหรอ เนี่ย กัดเอา โอ้ สิ ของโคราชมันหม่อง ไม่ง่าย คือแกะกินดีแท้ บ่ เราตั้งใจกิน เราเซาปากแล้ว เพราะมันปากคักทุกคน เดี๋ยวอย่าพึ่ง เรื่องกินเรื่องง่ายกันยังวะ แม่นบ่ เพิ่งกินข้าวเหมาไปเด้ อยู่ร้อยเอ็ดค่ะ กินหลายๆ ไง มื้อคืนเสือสินอนได้กินกล้วย ขับรถมากันเองค่ะ ปาดกล้วยเบิดเก้าหน่วย ตั้งใจกินอยู่ คือสิแซ่บเนาะ ยายปุณเขาเจ้าว่าแซ่บบ่ แซ่บบ่ แซ่บ แซ่บ คาโลไม่ได้มาค่ะ ไม่ทันได้กล้าให้นั่งรถไกลทุกคน นี่หลานน้อยเหลนอยู่เด้ ว่างหันก็เปิดคาโลให้เบิ่ง ก็นั่งเบิ่ง นั่งเบิ่งไปนั่งเบิ่งมาก็เป็นนอนเฝ้าแม่อีก นอนเฝ้าแม่หลับจ้อย คาโลไม่ได้มาค่ะ แม่เฮ็ดดีสอบไปนอนเฝ้า พอหลับ ข้าวโพดหวานน่ะแซ่บ อาบน้ำแล้วพอดี อาบน้ำแล้วพอดีตื่นแม่แป้ง นอนคือเด็กน้อยนอนนั่นแหละ อันนี้กินบ่ ของน้ำเฮ็ดจัง อันนี้ ปิดประตูไว้บ่ แม่เรากินอันนี้บ่ แม่ ปิดให้ไปนั่งเฝ้า เอิ้นไปนั่ง แม่ถามแล้วว่าเรากินอันนี้บ่ ถาม ถาม กินบ่ บี บี บีให้แน่ มือหนูเลอะแล้ว เอาให้บีเอง เดี๋ยวบีเองเป็นเอาให้เลย เอาให้ บี บีเอาเด้อ มันจังเสียน มันสิกินบ่เบิดเด้ เรารู้จักบีเอาอยู่ บ่ นั่นเห็นบ่ พูด เก่ง ของโคราชมันหม่อง ไม่ไง คือแกกินดีแท้ บ่ เราตั้งใจกิน เราเซาปากแล้ว เพราะมันปากคักทุกคน เดี๋ยวอย่าพึ่ง เรื่องกินเรื่องง่ายกันยังวะ แม่นบ่ เพิ่งกินข้าวเหมาไปเด้ อยู่ร้อยเอ็ดค่ะ กินหลายๆ ไง มื้อคืนเสือสินอนได้กินกล้วย ขับรถมากันเองค่ะ ปาดกล้วยเบิดเก้าหน่วย ตั้งใจกินอยู่ คือสิแซ่บเนาะ ยายปุณเขาเจ้าว่าแซ่บบ่ แซ่บบ่ แซ่บ แซ่บ คาโลไม่ได้มาค่ะ ไม่ทันได้กล้าให้นั่งรถไกลทุกคน นี่หลานน้อยเหลนอยู่เด้ ว่างหันก็เปิดคาโลให้เบิ่ง ก็นั่งเบิ่ง นั่งเบิ่งไปนั่งเบิ่งมาก็เป็นนอนเฝ้าแม่อีก นอนเฝ้าแม่หลับจ้อย คาโลไม่ได้มาค่ะ แม่เฮ็ดดีสอบไปนอนเฝ้า พอหลับ ข้าวโพดหวานน่ะแซ่บ อาบน้ำแล้วพอดี อาบน้ำแล้วพอดีตื่นแม่แป้ง นอนคือเด็กน้อยนอนนั่นแหละ อันนี้กินบ่ ของน้ำเฮ็ดจัง อันนี้ ปิดประตูไว้บ่ แม่ ลาวกินอันนี้บ่ แม่ บ่ปิดให้ไปนั่งเฝ้า เอิ้นไปนะ แม่ถามลาวว่าลาวกินอันนี้บ่ ถาม ถาม กินบ่ บี บี บีให้แน่ มือหนูเลอะแล้ว เอาให้บีเอง เดี๋ยวบีเองเป็นเอาให้เลย เอาให้ บี บีเอาเด้อ มันจั่งเสียน มันสิกินบ่เบิดเด้ ลาวรู้จักบีเอาอยู่ บ่ นั่นเห็นบ่ พูดเก่งคือหยังน่ะ เออ เขาคือกินนางดี แซ่บบ่ นั่งกินบักคักบักแน่ แซ่บคือเก่าน่ะ เออ แซ่บคือเก่า อันคือเห็นเมื่อคืนนี่บ่ แม่ยายเห็นอยู่บ่เมื่อคืนเนี่ย อันเนี้ยแซ่บเด้ กินได้หลายมื้อพร้อม เด็กน้อยไปไสเบิด ฮะ ไปโรงเรียน บ่มาจักเทื่อ ไปโรงเรียน ฮู้อีกว่าไปโรงเรียน โรงเรียนบ่ เนี่ยวันอาทิตย์ บ่ได้ไปโรงเรียน เขาปิดเทอม ลองแกะอันข้างนอกก่อน มีนกินเบิดแท้ละก้อนนี่ เบิดบ่ บ่แน่ แม่ใหญ่ผู้ใดเนี่ย แม่ใหญ่ อันนี้ผู้ใดอยู่ในเนี่ย ผู้ใดนี่ เนี่ย ผู้ใด แม่นไผล่ะ แม่นไผบุญ แม่นไผ เจ้าฮู้จักลาวบ่ บ่ บ่ฮู้จักลาวเลยติเนี่ย เนี่ย ยายเนี่ย เนี่ย โว้ย คือบ่ฮู้จักลาว หึ ลาวคือผู้ใดวะยายนี่แหม หึ ฮะ หึ ถามลาวเบิ่งดู ถามลาวเบิ่งดูว่าลาวมาแต่ไส ถามลาวเบิ่งดู เจ้าเป็นไผว่าซั่น จับโลดผู้ใดก็จับ ถามโลดผู้ใดสิถาม ผู้ใดสิถามก็ถาม วันนี้มาขายของ ของหมดค่ะพี่ๆ วันพุธนะคะ ไฟเบอร์มาวันพุธ นักเลง นักเลงแป้ง เนี่ย ผู้ใดบอกว่าไฟเบอร์กันคนผู้เฒ่ากินได้บ่ กินได้ แม่ยาย ยายปูนกิน เราไปนอนโศก เดี๋ยว อัน เพิ่นลักกิน เพิ่นลักกินนั่น กินแบบบ่ซง แม่บ่เห็น กินไปครึ่งหนึ่ง กินแบบบ่ซง กินจั่งใด ลาวก็ซ้อนตักกินเลย มันก็แซ่บ ซ้อนตักไฟเบอร์กิน แม่มันแล่นซ้าวออกทัน บัดทีนี้ก็ลืมไปนะว่าเพิ่นกินไฟเบอร์ จั่งใดถ่าย โอ้ย โคตรหลาย สิว่าเดียวบ่พื้น กะแยงตดคักโพด เห็นว่ากะเดย หัว เสียงหยัง เสียงหยังเนี่ย ผู้ใด แม่ยายปูนหัวเราะ เสียงอีหยัง แม่ใหญ่ เสียงหยังหัวเราะหยังนั่น เอ้า โอ้ย น้องเอ้ย นั่นตดใส่หนูกับกะโลบเม็ดค่ะ คีบ อยู่ โอ้ย โพดเนาะแม่ใหญ่เนาะ โพด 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 โพดเนาะ หืม โอ้ย ละเงิดหลายนะ ว่ามันแม่ใหญ่ติตดอ่ะ ยายปูนตดบ่ ฮะ ยายปูนตดติ น้องหูบ่ว่าตด หู ตด ตด ตดกับตดคักตดเนี่ย มันกินข้าวโพดมานำทางบักหลาย มันก็สิตดตัว กินข้าวโพดเบิดประมาณสี่ฝัก พี่ๆ หนูกินข้าวโพดคักแน่อีหลี ไฟเบอร์วันพุธค่ะ ตอนนี้ของหมด พี่ๆ วันพุธเตรียมมากดโปรกัน เดี๋ยวหนูให้โปรแบบฉ่ำๆ วันพุธนะ 30 ของมาส่ง ก็จะมีเมลอนมาด้วย ใครไม่เคยลองรสชาติเมลอนรอเลยนะคะ กินข้าวโพดอีกแล้ว กินได้แหละเนาะ อยู่บ้านแม่มีแต่คนเฒ่าได้กินไฟเบอร์ อัน ผู้เฒ่าที่แบบป่วย ผู้ป่วยติดเตียงอย่างเงี้ยค่ะพี่ๆ หรือว่าคนแก่ที่แบบถ่ายไม่ออกอะ คือกินได้หมดเลยนะคะ อันแม่ใหญ่สิถ่ายแข็งไง ถ่ายแข็งถ่ายเป็นก้อนแหม เดี๋ยวลาวสิถ่ายยากนะ ดีนะตุนไว้เยอะ ลาวสิถ่ายยาก บัดทีนี้ลาวก็ถ่าย มื้อนั้นลาวถ่ายสี่เทื่อ เทื่อแรกเทื่อสองนี่คือถ่ายเป็นก้อนแข็ง บัดนี้เทื่อสามอีก ถ่ายเป็นก้อนแบบปกติ เทื่อที่สี่นี่ก็ถ่ายอีก แม่ว่า เอ้า แม่ใหญ่คือถ่ายดูแท้ ป้าบัวเลยว่า อ๋อ ลาวลักกินไฟเบอร์นั่นเด้ ว่าซั่นว่า นั่นล่ะ ก็เลย โอ้ ว่า เออ ลาวถ่ายง่าย ถ่ายง่าย ถ่ายบ่แข็งเลยบัดนี้ ผู้ใดที่แบบบ่ทันเคยกินต้องลองไฟเบอร์หนูพี่ๆ บ่เป็นน้ำ มันไม่จู๊ดอยู่แล้ว บ่จู๊ด แต่ว่าถ้าเกิดว่ามันถ่ายหลายรอบ มันอาจจะเป็นเพราะว่า ใช่ ไม่ได้ถ่ายนาน แล้วก็แบบสะสมอยู่ทางในจั่งซี้ มันสิออกเบิดเลย ผู้ใดกินเทื่อแรกอะพี่ๆ มันสิออกหลายแหน่จักหน่อยนะคะ เดี๋ยววันพุธเจอกัน วันพุธนี่เดี๋ยวหนูปักตะกร้าให้ บัดนี้คันลาวบ่ถ่ายหลายมื้อก็ ของเบิดคักเบิดแน่ทุกคน แม่เอาให้กินนั่นเครื่องเดียว เห็นบ่ มีอีกมื้อหนึ่งวนกินแต่ไฟเบอร์ เอาไปเสี่ยงไว้ไสก็ไปหาพ้อ หมดมื้อเลยมื้อนั้น จำได้ เพิ่นจำได้ว่าซองนั่นสีใดแม่ แม่เอาไปเสี่ยงไว้ไสก็นำหาพ้อ บัดนี้พู้นไปเสี่ยงไว้ในครัวแล้ว หาบ่พ้อแล้วบัดเนี้ย ฮู้จักบ่ ฮู้เจ้าของกินหยัง เออ บ่ฮู้ ฮู้แต่ว่ามันแซ่บ มันแซ่บอีหลี แม่น ทุกคน แล้วฮู้แต่ว่ามันแซ่บ มันอร่อยมาก กินง่ายมาก อยากหัว อันดับแรกเลยกินแล้วก็คือแซ่บอะ จังมันแซ่บเลย อุ้ย เป็นตากินกับตำบักหุ่งดีแท้นี่แม่ แม่เก็บมากินตำบักหุ่ง มื้อวานกินบักสะใจเลย ทั้งเผ็ดทั้งแบบกินหมดผู้เดียว เป็นตาแซ่บ กินกับอันเนี้ย บักหุ่งก็มี นี่ผมสวยมาก เดี๋ยวหนูจะไปใส่สีเขียวไอ้หม่นอีกอยู่ หนูว่ามันทองไป ตั้งใจปะ ตั้งใจ เป็นหยังอะ แกะข้าวโพด แกะข้าวโพด แกะข้าวโพดกิน ผู้ใดมีเอามากินนำกันนะขนม ถ้ากินขนม นิดหน่อยค่อยกินขนมว่ะ มากี่วัน ไอ้ญาติกด เขารอเขาตัวเฉย พรุ่งนี้ก็กลับแล้วค่ะ เพราะว่าพรุ่งนี้พาคาโลไปฉีดวัคซีน เดี๋ยวคาโลจะไม่สบาย 29 เออ 29 29 มีไลฟ์งาน 29 มีไลฟ์ทุ่มหนึ่ง แล้วก็มีฉีดวัคซีน อะไรต้องฟ้าวกลับ เดี๋ยวสิไปซื้อกุ้ง ไปซื้อกุ้งสู่ยายปุ้นกิน ซื้อกุ้งซื้อแนวกิน แม่ปุ้นน่าจะดีใจมาก หลานมาหา ลาวจำบ่ได้แหมทุกคน ลาวจำหนูบ่ได้นะ มาแล้ว แม่ใหญ่มานั่งนี่แน่เร็ว ขายของซอยแน่ ไปนั่งนำหลาน ขายของ ขายของซอยหนูแน่ ไปนั่งนี่ มานั่งนี่ ถ้าเกิดว่าขายของได้ นี่นั่งนำหลานสาวนี่ นั่งนี่ ขายของได้ ขายของได้ 10 ห่อนี่ให้เงิน 1,000 เลย ปาดโธ่ เอาบ่ เอาบ่ ของเอาแล้ว บอก นี่แหม อันที่ยายปุ้นกินนี่แหม จำได้บ่ คันมันบ่มีเงิน คันมีเงินมันสิเหลือฟ้าบ่ อันนี้ยายปุ้นกินแล้วขี้บ่ อันที่ยายปุ้นกินแล้วมันขี้นะ กินคักโคตร นั่นแล้ว จำได้ เดี๋ยวซองอันเก่ามาให้ คันแม่นผ้าสิ้นนี่ ห้อย เลี้ยงพ่อผู้เหล่านั่น คันบ่มีคนบ่ได้กิน แป้งแล้วเว้าหยังล่ะแป้ง ยายทวดน่ารัก เขาเอิ้นยายทวด ใส่เสื้องามแท้ เสื้อมาแต่ไส ผู้ใดซื้อให้วะ จัก แล้วเขาซื้อมาจากจังได๋ เสื้อบักงามเลยเนี่ย นี่เดี๋ยวไปเสี่ยงไว้ในครัวพุ้น คือจะได้เลยเนี่ย อันนี้ของโปรดไผเนี่ย จะได้ นี่ เห็นบ่ เฝ้าดิ นั่นกวาดไป เห็นบ่ มักคักก็ยังว่า เห็นบ่ได้ กวาดไว้เลยว่า บ่เห็น กินจังใด เมื่อวาน มื้อก่อนแม่เอาเสี่ยงมานี่ เสี่ยงสองมื้อ แขนแม่ ไฟผูกแขนเป็นหยัง เอากับอันเสี่ยวนกนั่นแหละเนาะ เสี่ยวมาเฮ็ดหยัง ขนมนั่นแหละเราซื้อลงไปอ่ะ เพราะเพิ่นเอาอันนั้นถิ่มเสียง เพราะปาก เสียงปากเพิ่นดัง ทางนั้นบินออกมาแล้ว บินออกมาแล้ว ก็มาเอา กัน ฟังซอยกันเด้อพี่น้อง บัดนี้ลาวเว้าเรื่องหยัง ฟังซอยกัน คนละเรื่องเดียวกันเลยนะ ยายเป็นอัลไซเมอร์ค่ะทุกคน ไปนำกัน จำอะไรไม่ได้เลย มันหังเป็นบ้า มันอยากเนาะ คือเฮา อยาก เนาะ โอ้ มันอยาก เออ จังเฮานี่เนาะ นก อันบ่เห็นสองมื้อแล้วซองเนี่ย ก็เลยพอเห็นเลยฟ้าวหยิบเอา ฟ้าวเอาไปกอดไว้ ย้านเฮาเอา แม่ใหญ่อายุจักปีแล้ว 85 86 85 ยายปุ้นอายุเท่าใด เจ้าอายุเท่าใด ฮะ 80 กว่าพุ้นน่ะ 80 กว่าพุ้นนะ 800 แล้วเด้อนี่ 800 มัน 800 ฮู้อีก 800 แล้วบ่ อย่าฟ้าวกินเด้ เขาให้ส่งใส่น้ำ มันเปรี้ยวไปนี่ ฮะ เปรี้ยวไป ฮะ เปรี้ยวไป เปรี้ยวไปแปลว่าหยัง อีหยังคือเปรี้ยวไป เปรี้ยวไป แปลว่าหยัง ก็สิบอกว่าให้แม่นี่ไปเอาอันน่ะ อันมาเฮ็ดให้กินนั่นแหม แต่ว่าบอกบ่เป็น คันมันอัน บอกบ่เป็น เป็นถุง ค่าน้ำค่าหยังอยู่ นั่นเห็นบ่ ก็ เว้าถึงน้ำ คือลำดับการเว้าบ่เป็นนะ เออ ลำดับการเว้าบ่เป็น คันอยู่กับมือโตบายอยู่จัง อันเว้าถึงน้ำนี่ก็คือว่า เคี่ยว ตอนหลังแม่ว่าต้อง อันนี้ต้องชงน้ำกิน กินนั่น กินแบบเปล่าๆบ่ได้ เราก็เลยเว้าถึงน้ำนี่ อ๋อ เออ ก็ต้องเข้าใจเองนะ แม่ คือแม่ต้องเข้าใจเราเองว่าเราสื่อสารอีหยังสินะ เห็นบ่ เปรียวๆ ก็เว้าถึงน้ำก็ถึงว่า ก็แสดงว่าให้ไปเอาน้ำมาชงให้กินแน่จังซี่อะนะ นั่นเห็นบ่ สิกินบ่แม่ใหญ่ กินบ่ล่ะ มันมื้อนี้ดีอยู่ดิ นั่น เห็นบ่ อุกอีก มันถือเร็วๆ เร็วๆ เร็วๆ อีหยังจะเห็นเนี่ย เออ เนี่ย อีหยังเร็วๆ เร็วๆ เนี่ย ยายปุ่นกินดีคักแม่นบ่ อ้อมพุ่นอ้อมพี่อยู่เนี่ย เออ แซ่บคักเลยแม่นบ่ กูก็เว้าไปบ่เป็นเลยบัดเนี่ย น่ากิน เร็วๆ เร็ว ๆ เพิ่นแพงหลายเด้ เพิ่นน่ะ เพิ่น เขาจะเอาให้ผู้เฒ่ากินหลายคน พวกพี่ๆ กินได้ เอฟซี ค่ะ กินได้ พวกพี่ๆ เอฟซี ก็เอาไปให้แบบ โอ้ย เพิ่น แบบพ่อแม่ แบบปู่ย่าตายายกินจังซี่ ทุกคนก็คือกินได้ คือไม่อันตรายนะคะ เสียงยืนยันจากผู้ใช้จริงเขาว่า เดี๋ยว ใช่ ไข่บ่แข็งค่ะ คนขาด เราเอาแบบเร็วๆ เลย คนขาถง ฮะ คนขาถง คนขาถง อย่าสะเฝ้าอยากไปเสียเพิ่นหลายล่ะ ผู้ใด หนูบอก เพิ่น หนูบอกว่างั้นเด้ เพิ่นว่าอย่าเฝ้าไปเสีย หลาย หลายเฮาเด้ เออ อันนี้เพิ่นก็ให้เอาเขาแล้วคอก แต่ใส่คอผู้เดียวเพิ่นก็อาราดเลยเด้ อิหยัง บ่รู้ แม่ว่าแต่ได้อาบน้ำวางหนูอันทักมานี่เด้หนู ว่าแต่ได้อาบน้ำบ่าย 2 เฝ้ากัน แล้วเงียบแม่ก็เลยเฝ้าไปอาบเลย บ่ทันบ่ได้อาบน้ำ แต่งตัวสวยเลยล่ะ